ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ 23 ޑިސެމްބަރު 2011 ވީ ހުކުރު ދުވަސް. އިސްލާމް ދީން ހިމާޔަތްކުރުމުގެ ނަމުގަ އަޑުއުފުލުމަށް ބަޔަކު މިއަދު ނުކުންނަ އިރު، ކުރީ ހަފްތާގަސް އަޅުގަނޑު ދެންނެވި ފަދައިން އެ ނުކުންނަނީ ރާއްޖޭގަ ހަރުކަށި ދީނީ ހުކުމްތައް ގާއިމް ކުރުމަށް އަޑުއުފުލުމަށް. ސަރުކާރުން މިކަމުގަ ދެކޭ ގޮތް އެކި ފަހަރު މަތިން މިހާރު އަޅުގަނޑަށް ވާނީ ތިބޭފުޅުންނަށް ފާހަގަކޮށްދެވިފަ. ސަރުކާރަށް ފެންނަ ފެނުމުގަ ދިވެހީން އަބަދުވެސް އަމަލު ކުރަމުން އައީ އަދި ދިރިއުޅެމުން އައީ މެދުމިނަށް ހުރި އުސޫލުތަކެއް ގެންގުޅެމުން. ދިވެހިން އިސްލާމް ދީނަށް އެނބުރުމުގަވެސް ތާރީޚީ ނަޒަރަކުން މިކަން އަޅުގަނޑުމެން ދެކިއްޖެ ނަމަ، އެންމެ ބޮޑަށް ބާރުއެޅި އެއް ސަބަބަކީ މެދު މިނުގަ އިސްލާމް ދީނަކީ މެދު މިނުގެ ދީނެއް ކަމުން އިސްލާމް ދީނަށް ދިވެހިންނަށް އުޅެން ފަސޭހަވެގެން އަންނަ ކަން. މިއަދު އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގެ ހުކުމްތައް ކަމަށް އަންގާ ދިނުމަށް އެތައް ފަރާތަކުން އެކި ބާވަތުގެ ކަންކަން އެބަ ފާހަގަ ކުރޭ. މި ކަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ސީދާ ސާދާ ހުކުމްތަކަކީ ކޮބާތޯ އެބަ ދެނެގަންނާން ޖެހޭ. އަޅުގަނޑު މިހާރު ގަސްތުކޮށްފަ ވާނީ ރާއްޖޭގެ ހުރިހާ ދީނީ ދަންނަބޭކަލުންނަށާއި އަދި ގާނޫނީ މާހިރުންނަށް ސިޓީއެއް ފޮނުވަން. އެ ސިޓީގަ އަޅުގަނޑު މި ބަޔާން ކުރަނީ މިހާރު މި ރާއްޖޭގަ ހިނގަމުން ދާ ބައެއް ކުށްކުށާ، އެ ކުށްކުށަށް މިހާރު ދެވޭ އަދަބުތަކާއި، އަދި އެ ދަންނަ ބޭކަލުންގެ ނުވަތަ ގާނޫނީ މާހިރުންގެ ނަޒަރުގަ އެ ކުށްތަކަށް ހުންނާންވީ އަދަބުތަކަކީ ކޮބާތޯ ސާފުކޮށްދެއްވުމަށް. މިސާލަކަށް، ވައްކަން ކުރާ މީހަކަށް މިހާރު ދެވޭ އުގޫބާތް ގާނޫނު އުގޫބާތުގަ ކަނޑައެޅިފަ އެބައޮތް. އަދި އެހެންވެސް ކުށްތައް ކުރާ ފަރާތްތަކަށް ދެވޭ އުގޫބާތް ގާނޫނު އުގޫބާތުގަ ފާހަގަކުރެވިފަ އެބައޮތް. މިދެންނެވި ކަންކަމުގެ އިތުރުން ވެސް މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ނަޒަރަށް ގެނެވިފައިވާ އެހެން ބާވަތުގެ ކަންތައްތަކެއް ވެސް އެބަހުރި. ބައެއް ބޭފުޅުންގެ ނަޒަރުގަ އެއީ އެކަންކަމާ ގުޅޭގޮތުން އުގޫބާތެއް ނުވަތަ ގާނޫނެއް އޮންނާން ޖެހޭ ކަންކަން. މިސާލަކަށް، މިއުޒިކް އަޑުއެހުން، މިއުޒިކް ކުޅުން، ސޫރަ ކުރެހުން، ސޫރަ ދެއްކުން، އަންހެންކުދިން ހިތާނުކުރުން، ވެކްސިން ނުޖެހުން، މިހެންގޮސް މިބާވަތުގެ ކަންތައް ތަކެއް އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަވަމުން އެބަ އާދެ. އަޅުގަނޑު ދަންނަބޭކަލުންނާއި އަދި ގާނޫނީ މާހިރުންގެ ފަރާތުން މި އެދެނީ، މި ކަންކަމުގަ އެބޭފުޅުންނަށް ފެންނަ ހެޔޮ ލަފާ އިސްލާމީ ރިވެތި ގޮތްތަކަކީ ކޮބާތޯ. އަޅުގަނޑުގެ ބޭނުމަކީ، އަޅުގަނޑުގެ އަމާޒަކީ އެބޭފުޅުން ވިދާޅުވާ އެއްޗެއްގެ އަލީގަ ރައްޔިތުން އެދޭ ގޮތްތަކަކީ ކޮބާތޯ ސާފު ވުމަށް، އަދި މި ރާއްޖޭގަ ކަނޑައެޅި ލިޔެވި ކަށަވަރު ކުރެވިފަ ހުރި އުސޫލުތަކެއް، ގަވާއިދުތަކެއްގެ މަތިން، ގާނޫނުތަކެއްގެ މަތިން ކަންކަން ކުރެވެމުން ގެންދިއުމަށް. މިއަދު މި ކުރެވޭ މުޒާހަރާޔަކީ އެއްފަރާތަކުން ދެކޭ ގޮތުގަ އިސްލާމް ދީން ހިމާޔަތްކުރުމުގެ ގޮތުން ބޭއްވޭ މުޒާހަރާއެއް. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީ، އަދި އަޅުގަނޑު އެ ޕާޓީއަކަށް ނިސްބަތްވާ ޕާޓީ. އެ ޕާޓީން މި ދެކެނީ މެދުމިނަށް ކުރާ ތާއީދުގަ އެ ޕާޓީގެ ފިކުރާ ޚިޔާލު ރާއްޖޭގެ ރައްޔިތުންނަށް ދައްކާދިނުން މުހިއްމު ކަމަށް. އެ އެއްވުމުގަ އަޅުގަނޑު ވެސް ބައިވެރިވުމަށް އަޅުގަނޑު ވަނީ ނިންމާފަ. އެހެންވީމަ މިއަދު މި އެއްވާ އެއްވުންތަކުގެ ތެރެއިން މެދުމިނަށް ކުރާ ތާއީދުގަ އެއްވާ އެއްވުމުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ބައިވެރިވާނެ. އަޅުގަނޑުގެ ބޭނުމަކީ، އަޅުގަނޑުގެ މަޤްޞަދަކީ، އަޅުގަނޑަކީ ވެސް މެދުމިނަށް ތާއީދު ކުރާ މީހެއް ކަން އަޅުގަނޑު ހިތުން އަޅުގަނޑުގެ ޕާޓީގެ ހުރިހާ ބޭފުޅުންނަށާއި އަދި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ސާފުވުން މުހިއްމު. ރާއްޖޭގެ ރައްޔިތުން ރާއްޖޭގެ ވެރިކަން ހަވާލު ކުރަނީ މިހާރު މިއޮތް ވެރިކަމުގެ ނިޒާމުގެ ތެރެއިން. އެއީ ރައްޔިތުންގެ ވޯޓެއް ލުމަށް ފަހުގަ އަޣްލަބިއްޔަތު ވޯޓު ލިބޭ ފަރާތަކާ ވެރިކަން ހަވާލުވެގެން ދަނީ. އެ ވޯޓު ދޭ އިރުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ސާފުވާން އެބަ ޖެހޭ އެކިއެކި ސިޔާސީ ވެރިން އެކިއެކި ކަންކަމުގަ ދެކިވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށްތޯ. މި ސަރުކާރުގެ އިޤްތިޞާދީ ސިޔާސަތު ރާއްޖޭގެ ރައްޔިތުންނަށް މިހާރު ވަރަށް ރަނގަޅަށް ސާފުވާނެ. އަޅުގަނޑުމެންނަކީ މެދުމިނުގެ ސެންޓަރ ރައިޓްގެ ނުވަތަ ފަލްސަފާއެއް އިޤްތިޞާދީ ކަންކަމުގަ ދެކެ އަދި އެ ފަލްސަފާގަ ވާ އުސޫލުތަކާ އެއްގޮތުން ރާއްޖޭގެ މާލިއްޔަތާއި އިޤްތިޞާދު ބައްޓަން ކުރަމުން އަންނަ ސިޔާސީ ޕާޓީ. އިޖްތިމާޢީ ކަންކަމުގަ އަޅުގަނޑުމެން ދެކޭ ގޮތް އިޖްތިމާޢީ ރައްކާތެރިކަން ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ކަމާ، އަދި އެހެންވީމަ އެ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ދެން ކުރާންޖެހޭ އެންމެހާ ކަންކަން ކުރުން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ހުރިހާ ސިޔާސީ ޕާޓީއަކުން ވެސް އެ ޕާޓީއެއްގެ ދީނީ ސިޔާސަތު ނުވަތަ އިސްލާމް ދީން އެ ޕާޓީއަކުން ދެކޭ ގޮތާ، އިސްލާމް ދީނުގެ ކަންކަމާ ގުޅޭ ގޮތުން އެ ޕާޓީއަކުން ދެކޭ ގޮތް ރައްޔިތުންނަށް ސާފުކޮށްދިނުމަކީ ރައްޔިތުންނަށް ނުހަނު ބޭނުންތެރި ކަމެއް. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ދަންނަ ބޭކަލުން ވިދާޅުވާ އެއްޗެއްވެސް ރައްޔިތުންނަށް ސާފުކޮށްދިނުމަށް. އަދި ދަންނަ ބޭކަލުން އެ ވިދާޅުވި ވިދާޅުވުންތަކުގެ މައްޗަށް ބިނާކޮށް ސިޔާސީ ޕާޓީތަކުން ދެކޭ ދެކުންތައް ވެސް ރައްޔިތުންނަށް ވީހާވެސް ސާފުކޮށް ފޯރުކޮށްދެވޭތޯ. ހަމަ ކަށަވަރުން ވެސް މިއަދު އަޅުގަނޑު މި އެއްވުމަށް ނުކުންނަ އިރުގަ އަޅުގަނޑު މި ނުކުންނަނީކީއެއް އެއްވެސް ބާވަތެއްގެ ހަމަނުޖެހުމެއް މިކަމުން ނުނުކުންނާނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމާ އެކުގަ. އަދި އަޅުގަނޑު އިލްތިމާސް ކޮށްފަ ވާނެ އަދި ތަކުރާރު ކުރަން ވެސް ބޭނުން، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ މެމްބަރުންގެ ކިބާގަ އަދި މެދުމިނަށް ތާއީދުކުރާ އެންމެހާ ރައްޔިތުންގެ ކިބާގަ ވެސް އެ ހިތްވަރު ހުންނަން ޖެހޭނެ، ޖެހިޔަސް ނުޖަހާ ލިބުނު އަނިޔާއެއް ތަހައްމަލް ކޮށް ކެތްކުރުމުގެ ހިތްވަރު ހުންނަން ޖެހޭނެ. މީހަކު ކުރާ ކަމެއްގެ ސަބަބުން ތިމަންނާ އެއަށް ބަދަލު ހިފާކަށް ނުޖެހޭ، ރައްދު ދޭކަށް ވެސް ނުޖެހޭ. އަޅުގަނޑުމެންގެ ހަމައެކަނި ބޭނުމަކީ މެދުމިނަށް ކުރާ ތާއީދު އަޅުގަނޑުމެން ދައްކާދިނުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެނަށް މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު.